흑백 요리사 영탁이 침 흘리게 한 참숯 장작구이 통닭, 이 대구에도 있었습니다. 안 와본 사람은 있어도 한 번만 온 사람은 없는 이곳. 오늘은 동천 유원지 맛집 게리몬에 다녀왔습니다. 기본이 되는 이 누룽지 통닭, 껍질은 쫀득하고 이 닭가슴살마저 아주 촉촉하더군요. 여기에 콘과 치즈를 올리면 맛의 삼위일체 치즈콘 누룽지 통닭, 알싸한 마늘 소스가 올라가면 한 입에 사람 되는 마늘 누룽지 통닭. 만약 매운 게 좋다면 이 맥주와 함께 부드러운 로제 크림 누룽지 통닭과 화끈한 매콤불 누룽지 통닭에 한번 도전해 보십시오. 이런 맛집들은 김치가 참 맛있지요. 그래서인지 열무 비빔밥도 맛있었고 감칠맛이 좋았던 이 든든 닭죽, 얼큰 닭수제비와 매콤한 무뼈 닭발까지 수준급이었습니다. 이곳은 많은 고객들을 만족시키는 다양한 메뉴가 가득한 곳입니다. 특히 이 누룽지 통닭, 정말이지 환상적인 맛이니까 저 믿고 한번 꼭 방문해 보십시오.